విజ్ఞానమే ఒక చైతన్యం, ప్రకృతికి ఇది ప్రతిబింబం. శోధనలో పుట్టే జ్ఞానమే నవయుగానికి శ్రీకారం. అణువణువున దాగిన మర్మం తెలుపుటయే దీని పరమార్థం. ప్రశ్నలే దీనికి పునాదులు, ప్రయోగాలే దీనికి ప్రాణాలు. నక్షత్రాలలో తుల ఖగోళం, శూన్యం దాటే అంతరిక్షం. అంతులేని అనంత తీరం అన్వేషించే మానవ లక్ష్యం. గెలక్సీల కృష్ణ బిలాల గర్జనలు, విజ్ఞానపు వీధిలో వెలిగే నవతారకలు. విజ్ఞానమే ఒక చైతన్యం, ప్రకృతికి ఇది ప్రతిబింబం. శోధనలో పుట్టే జ్ఞానమే నవయుగానికి శ్రీకారం.